హలో ఆంటీ, ఏంటి జున్ను ఫ్రిడ్జ్ ముందర డాన్స్ చేస్తుంది? ఫ్రిడ్జ్ పైన కార్టూన్స్ కూడా వస్తున్నాయి. అవును చిన్ని, ఇది శాంసంగ్ ఫ్యామిలీ హబ్ రెఫ్రిజిరేటర్. స్మార్ట్ ఫోన్, స్మార్ట్ టీవీ లాగా ఇది స్మార్ట్ రెఫ్రిజిరేటర్. చూడు ఎంత పెద్దగా ఉందో. వావ్! 2 డోర్స్ కూడా ఉన్నాయి కదా. ఎస్. వన్ సైడ్ మొత్తం రెఫ్రిజిరేటర్, ఇంకో సైడ్ ఫ్రీజర్. ఇంత పెద్ద ఫ్రీజరా? సో మెనీ ఐస్ క్రీమ్స్ పెట్టుకోవచ్చు. ఐస్ క్రీమ్సే కాదు, డ్రై ఫ్రూట్స్ కూడా పెట్టుకోవాలి. గుడ్ ఫర్ హెల్త్ కదా. సైడ్ బై సైడ్ డోర్స్ కదా. ఒక డోర్ పైన హోమ్ స్క్రీన్, ఇంకో డోర్ పైన ఐస్ అండ్ వాటర్ డిస్పెన్సర్. వావ్! స్క్రీన్ ఉందా? అవును చిన్ని. కార్టూన్స్ ఎలా వస్తాయో చూపిస్తారా? ఓకే జున్ను, యూట్యూబ్ ఓపెన్ చేయమ్మా. ఇంటర్నెట్ కూడా ఉందా? హా, వైఫై ఇక్కడ కనెక్ట్ చేయాలి. వాల్యూమ్, బ్రైట్నెస్ ఆప్షన్స్ ఇక్కడ ఉన్నాయి. ఇంకా ఏం ఉన్నాయి? క్యాలెండర్, మెమో, టు డూ లిస్ట్, గ్యాలరీ యాప్స్ కూడా ఉన్నాయి. స్మార్ట్ ఫోన్లో ఉంటాయి కదా, సేమ్ అలాగే. Oh, we can draw and color. డూ యూ నో, నువ్వు ఈ ఫ్రిడ్జ్తో కూడా మాట్లాడవచ్చు. Oh really? Let's try. Hi Bixby, open YouTube. Wow, that's amazing auntie. ఇది షాపింగ్ లిస్ట్. Oh, నాకేం కావాలో I can note down everything. యా, మమ్మీ డాడీ షాప్కి వెళ్ళినప్పుడు నీకేం కావాలో తెస్తారు. ఇది చూడు, ఎవ్రీడే న్యూ ఫుడ్ రెసిపీ వస్తుంది. Okay, so today's recipe is gingerbread haunted house. ఇది చూడు, డోర్ ఓపెన్ చేయకుండా ఫ్రిడ్జ్లో ఏముందో చూడొచ్చు. Oh, ఫ్రిడ్జ్లో కెమెరా ఉందా? హా, కరెక్ట్ చిన్ని. చూడు, ఇక్కడ కెమెరా ఉంది. ఇంకోటి 1 minute కేక్స్ చేసుకుంటాం కదా, సో ఇక్కడ టైమర్ కూడా సెట్ చేయొచ్చు. ఇది పిల్లల కోసం డైలీ న్యూ యాక్టివిటీ సజెస్ట్ చేస్తుంది. ఓ, ఇది క్యాలెండర్. అవును చిన్ని, ఇంకా స్పెషల్ డేస్ అన్నీ ఇందులో సేవ్ చేసుకో. ఇది వాటర్ అండ్ ఐస్ క్యూబ్ డిస్పెన్సర్. 3 బటన్స్ ఉన్నాయి కదా,
వాటర్, ఐస్ క్యూబ్స్ అండ్ క్రష్డ్ ఐస్ వస్తుంది. చూడు, ఇక్కడ నుంచి ఐస్ క్యూబ్స్ వస్తాయి. జున్ను, నాకు వాటర్ ఇస్తావా? ఓకే అక్క. నాకు చాలా నచ్చింది ఆంటీ మీ ఫ్రిడ్జ్. అవును, ఇది ఎవరికైనా నచ్చుతుంది. మనకి కిచెన్లో ఉండే మంచి ఫ్రెండ్. నేను ఇక్కడే వంట చేస్తూ సీరియల్స్ చూస్తాను తెలుసా? మీ మమ్మీకి నాకు ఇష్టమైన సీరియల్ ఏంటి? కార్తీక దీపం. ఎస్, నేను రోజు ఇక్కడే వంట చేస్తూ కార్తీక దీపం చూస్తా. I love my pet. Bye.